చలో రైట్. హై టు ఆల్, నేను మీ లింక్ ట్రావెలర్. సో ఆఫ్టర్ లాంగ్ టైమ్, సో నేను అనుకుంటూనే ఉన్నా డిలే చేయదు అనుకుంటున్నా, బట్ అస్సలు పాసిబుల్ అవ్వట్లేదు. యాక్చువల్గా లాస్ట్ వీడియో కూడా అప్లోడ్ చేసి 2-3 వీక్స్ అయ్యింది. సో ఎవ్రీ వీక్ ఒక వీడియో అప్లోడ్ చేద్దాం అనుకున్నాను, బట్ కొంచెం చిన్న వర్క్స్ వల్ల అవ్వలేదు. సో వర్క్స్ ఏంటంటే యాక్చువల్గా మన లైఫ్లో ఒక చిన్న చేంజ్ అనమాట. సో కొత్త బిజినెస్ స్టార్ట్ చేస్తున్నాను. సో దాని పనులలో కొంచెం బిజీ ఉండి కొంచెం వీడియోస్ అప్లోడ్ చేయలేకపోయినాను. సో ఇప్పుడు వచ్చేసి ఏంటంటే మనము కొత్త క్యాంపింగ్ అనమాట, నైట్ క్యాంపింగ్ బిజినెస్ ఒకటి స్టార్ట్ చేసాము. ట్రక్కింగ్, నైట్ క్యాంపింగ్ అనమాట. సో అడ్వెంచర్ యాక్టివిటీస్ అవన్నీ ఇంక్లూడెడ్ ఉంటాయి నైట్ క్యాంపింగ్. సో ఇప్పుడు వచ్చేసి ఇదేంటంటే మా లోకాలిటీలోనే మహబూబ్నగర్ ఈకో పార్క్ ఉంటుందన్నమాట, కేసీఆర్ ఈకో పార్క్. సో మయూరి పార్క్ ఉండే ఇంతకుముందుకు ఓల్డ్ నేమ్. సో మయూరి పార్క్ ఓల్డ్ నేమ్ని చేంజ్ చేసి కేసీఆర్ ఈకో పార్క్ అని పెట్టారు. సో ఆ ఈకో పార్క్లోనే ఫారెస్ట్ డిపార్ట్మెంట్ తోటి కొలాబరేషన్ అవ్వామన్నమాట మనం ఇప్పుడు. సో ఫారెస్ట్ డిపార్ట్మెంట్ కొలాబరేషన్ తీసుకొని ఇందులోనే క్యాంప్లోనే ఆ పార్క్లోనే కంప్లీట్ ఈకో పార్క్లోనే సో ఫారెస్ట్ ఉంటుందన్నమాట, కంప్లీట్ ఫారెస్ట్ డిపార్ట్మెంట్ ఇదంతా. సో ఫారెస్ట్ డిపార్ట్మెంట్ వాళ్ళతో పర్మిషన్స్ అన్నీ తీసుకున్న తర్వాతనే ఇందులోకి మనకి యాక్సెస్ వచ్చిందన్నమాట. సో పర్మిషన్స్ అది ఇది కొంచెం బిజీగా ఉండడం వల్ల వీడియోస్ అయితే అప్లోడ్ చేయలేకపోయినా. సో క్యాంప్ సైట్ అయితే మొత్తం టోటల్ ఓవరాల్ వ్యూ ఇది. సో మీకు కూడా వీకెండ్ డెస్టినేషన్ కావాలనుకుంటే, వీకెండ్లో కొంచెం చిల్ అవుట్ అవ్వాలి, మైండ్ ప్రశాంతంగా ఉండాలి అనుకునేటట్టు అయితే ఇక్కడికి రావచ్చు. సో ఇదే మన క్యాంప్ సైట్ అనమాట. సో వర్క్స్ అనేవి నడుస్తున్నాయి బ్యాక్ సైడ్. సో ఫ్లెక్సీలు అవి కొంచెం నడుస్తున్నాయి, ఫ్లెక్సీలు అవి ప్రింటింగ్ చేస్తున్నాం అనమాట, ప్రెస్ చేస్తున్నాం. ఇదే క్యాంప్ సైట్ ఇక్కడ. సో టోటల్ ఓవరాల్ వ్యూ ఒక లుక్ వేసుకోండి మీరు, ఒక వ్యూ పెడతాను. Ready guys, 1, 2, 3, go. మీకు తెలుసా మూవీ? సినిమా స్క్రిప్ట్ రైటింగ్
ఇంతమంది కౌంట్ లెక్క పెడుతుంది. డాక్టర్ నెంబర్ డాక్టర్ అరే మార్చరా, ఇంకేమన్నా మార్చరా. వేరే మాట్లాడి అర్థమైతలేదు. సెకండ్ వర్డ్, 2 వర్డ్లో ఫస్ట్ వర్డ్ డాక్టరు, అది పక్కకు పెట్టేసిన. సెకండ్ వర్డ్ ఎస్ వస్తుంది. డాక్టర్ సూర్య. సో ఇదే అనమాట. సో ఇప్పుడు వచ్చేసి ఎర్లీ మార్నింగ్ వచ్చాను ఇక్కడికి. సో వర్క్ నడుస్తూ ఉంది ఇక్కడ. సో అదనమాట మ్యాటర్. సో ఫర్దర్ డీటెయిల్స్ ఏమైనా కావాలంటే పింగ్ అవ్వండి. సో కాంటాక్ట్ డీటెయిల్స్ అన్నీ ఇక్కడ ఇస్తాను, సైడ్లో ఇచ్చేస్తాను కాంటాక్ట్ డీటెయిల్స్ అన్నీ. సో ఇఫ్ ఇన్ కేస్ మీకు ఇంట్రెస్ట్ ఉంది వీకెండ్లో వీకెండ్ ట్రిప్ రావాలి, వీకెండ్ ట్రిప్స్ రావాలని అంటే చాలా బెస్ట్ ఫెసిలిటీస్ ఉన్నాయి ఇక్కడ. సో అడ్వెంచర్ యాక్టివిటీస్ ఉన్నాయి, క్యాంపింగ్ ఉంటుంది, సో బోన్ ఫైర్ ఉంటుంది. సో కంప్లీట్ యాక్టివిటీస్ డీటెయిల్స్ మొత్తం ఇక్కడ డిస్క్రిప్షన్లో లింక్ కూడా ఇస్తాను, ఇన్స్టాగ్రామ్ పేజ్ది. సో లింక్ అడ్వెంచర్ ట్రావెలర్స్ అని ఉంటుంది ఇన్స్టాగ్రామ్ పేజ్, _adventure_ ట్రావెలర్స్ అని ఉంటుంది. సో ఇన్ కేస్ మీకు కింద కూడా డిస్క్రిప్షన్లో లింక్ ఇస్తాను. సో ఒకసారి చెక్అవుట్ చేయండి. ఇన్ కేస్ మీకు ఇంట్రెస్ట్ ఉందంటే రావచ్చు, అందరూ ఆల్ వెల్కమ్స్. సో థ్యాంక్ యూ ఆల్. సో మళ్ళీ నెక్స్ట్ వీడియోలో మీట్ అవుతాం. బాయ్.